怪你自己啦。呢度系咪好静啊？呢度咧就系我好想同你嚟嘅地方啦。一个喺山上面嘅树林，入面有一支支木桩，上面咧用竹简雕刻刻咗《心经》经文。你肯改变主意同我嚟未啊？我嚟咗，你咪等咗我好耐啦。我嚟陪你。放下，佢嘅死唔关你事噶。你唔好做傻事啊，猛侠！念沿路带领，从迷雾里找光明。步入最黑暗路程，人都没有身影，寻遍现场没见证，全凭直觉做反应，专心细意去聆听梦像眼睛。凡人用双眼如何望见，心眼无从受骗，真相困于光源晦明，害怕一串挂念成为弱点，才伸手去剪。围城内失神仍能遇见，感觉原来未变，还有另外苦也是甜。别怕有些眼泪模糊视线，情怀原是当天，尘埃未染。